గాయ్స్ వాళ్ళు మన మన వీడియో అట్లా ప్లీజ్ లైక్ చేయండి. నేను వీడియో చెప్తా, ఆ వీడియో నచ్చితే లైక్ చేయండి, లేకపోతే సబ్స్క్రైబ్ చేయండి. నచ్చకపోతే ఏంది నచ్చలేదు కింద కామెంట్ ఇవ్వండి ప్లీజ్. సరే, మనం వీడియోలోకి వెళ్ళిపోదాం. సరే, ఇప్పుడు మనం వీడియోలో ఏం చేద్దామంటే, కొత్తగా చాలా మూవీస్ వచ్చేసినాయి. రెండే మూవీ మనం టీవీలో వేస్తాడు, మన చూడకపోతే చెప్తా. అలా చేసుకోవచ్చు, సెట్ చేసుకోవచ్చు. మళ్ళీ దోజ్జలు పసిస్తాం, చిన్న పిల్లలది పెద్ద పిల్లలది. కొంతమంది చూస్తారు, కొంతమంది చూడరు. కావాలంటే హౌ టు డౌన్లోడ్ దోజ్జలు పసిస్తాం అని కొడితే నా వీడియో వస్తుంది. మళ్ళీ వత్సల జాతిరత్నాలు, ఆ మూవీస్ ఎలా డౌన్లోడ్ చేయాలో చూపిస్తున్నా. దయచేసి నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, ఇంత షేర్ చేయండి. నచ్చకపోతే ఇంత కామెంట్ ఎందుకు నచ్చలేదు ఇవ్వండి. మన వీడియో ఇప్పుడు మనం ఎవ్రీ ఫోన్లో దూలు అని ఉంటుంది. ఆ దూలు ఏమైనా సెర్చ్ బార్లో నా ఫోన్తే వెరైటీ ఏం కాదు, అన్ని ఫోన్లతో వస్తుంది. ఇక్కడ RMOVIRULZ మూవీజురు. ఈ మూవీజురు లింక్ ట్యాప్ చేస్తే మనకి ఇలా ఫస్ట్ డిస్క్రిప్షన్ వస్తుంది. ఒకవేళ మీకు ఇది రాకపోతే కింద ఇదన్న ఉంటుంది, ఇదన్నా ట్యాప్ చేయండి. నేను ఫస్ట్ ట్యాప్ చేస్తున్నా. ట్యాప్ చేస్తున్నత మనం ఒక వెబ్సైట్కి వెళ్ళిపోతాం. కొంతమంది ఆ వెబ్సైట్ తెలీదు. ఇది వెబ్సైట్, ఇవన్నీ కొత్త మూవీస్ అని తెలుగు తమిళ్ రెండు ఉంటాయి. మీరు ఏం కావాలంటే అది సెర్చ్ చేసుకోవచ్చు. అలా చూడండి, మొన్న టుమారో వార్ ఈ మూవీ వచ్చింది కాబట్టి మీరు దీన్ని డౌన్లోడ్ చేసుకోవచ్చు. వద్దంటే ఏం చేస్తుంది అంత అది కూడా వచ్చేసింది. ద బేబీ బాస్ మూవీ కూడా వచ్చేసింది. మనకి కావాలంటే చూస్తుండే, లేకపోతే వద్దు. ఇవన్నీ సినిమా ఇప్పుడు మనం ఫస్ట్ వెళ్ళిపోయి మీరు వదిలిసెప్తామన్నటువంటి సెర్చ్ ఇది చాలా యాప్స్ వస్తాయి. మంచిది మీరు మళ్ళీ బ్యాక్ తిరండి. బ్యాక్ వస్తే మనకి సెర్చ్ బార్ మళ్ళీ ట్యాప్ చేయాలి. సెర్చ్ బార్ ట్యాప్ చేస్తే నేను అప్పుడు దార్జీలో వస్తే స్టాన్ ట్యాప్ చేసాను అంతే, అలా వస్తుంది. మీరు మళ్ళీ ఆ యాడ్ వచ్చింది, మీరు ఎంత రండి. అలా యాడ్స్ వస్తే వెబ్సైట్ కదా. ఇప్పుడు మనం విఏ నాకు స్పెల్లింగ్ టైప్ చేస్తే కొంచెం సేపు అవుద్దని నేను స్పీకర్లో చెప్పేస్తున్నా. మీరు అయితే స్పెల్లింగ్ టైప్ చేస్తుంది, లేకపోతే స్పీకర్లో పెట్టుకోండి. వకీల్ సాబ్ వచ్చేదా చిత్రమంతే. వకీల్ సాబ్ అని క్లియర్గా వచ్చేసింది. ఇది నెట్లో అయితే మామూలుగా చూస్తుండే నాకు క్లియర్ వచ్చేసింది కాబట్టి ఇప్పుడు సెర్చ్ బార్లో సెర్చ్ చేస్తాను. చూడండి, వకీల్ సాబ్ మూవీ వచ్చేసింది. ఇప్పుడు మనం ఈ మూవీ డౌన్లోడ్ చేస్తుంటే దీన్ని ట్యాప్ చేసేసరికి మళ్ళీ మన యాడ్ తెలిపొద్ది, మళ్ళీ బ్యాక్ రావాలి. మీరు క్వశ్చన్స్ అడిగితే నో అనండి, యాడ్స్లో వస్తుంది. కానీ మీరు నో అనండి. ఫాలో ద టెలిగ్రామ్ అంటే మీరు టెలిగ్రామ్ ఇన్స్టాల్ చేసుకుంటే కింద లింక్ నేను తర్వాత వీడియోలో చెప్తాను. అది సిగ్నల్ వీడియోస్ అంతా వచ్చేస్తే మనం కావాలంటే కొంతమంది
మీరు ఇలా వచ్చి ఎంత వెళ్తే కానీ మనకి డౌన్లోడ్ అవ్వదు. మనకి ఇన్ని టోరెంట్స్ ఉన్నాయి, మీరు దాంట్లో కొట్టడానికి ఏదన్నా సెర్చ్ చేసుకోవచ్చు. తక్కువ సెర్చ్ చేస్తుంటే వీడియో క్వాలిటీ సరిగ్గా రాదు. ప్లీజ్ గాయ్స్, మంచి కోసం చెప్తున్నా, తక్కువ సెర్చ్ చేస్తుంటే ఏమీ రాదు. మనం ఎక్కువ సెర్చ్ చేసుకోవాలి. కావాలంటే మీరు 800, 850, 400, 200 దాటి వెళ్తుండే. నేను 700 పెట్టుకున్నా. హెల్ మీతో రాతే పోవచ్చు. నేను టుమారో వరల్డ్ మూవీ డౌన్లోడ్ చేస్తున్నప్పుడు చూసిన నాకు ఐడియా వచ్చింది. మీరు మనకి తెలియదు కానీ ఇప్పుడు డౌన్లోడ్ రెండు దాచి మనకి డౌన్లోడ్ అయిపోతుంది. సరే ఉందాం. ఏంటంటే అది మీరు అసలు మూవీ చూపించాలి. నాది డౌన్లోడ్ అయిపోయింది. మళ్ళీ నాకు నెట్ విషయం అది వదిలేసా. మూవీ డౌన్లోడ్ అయిపోయింది. నేను లైవ్ చూపిస్తాను. ఇష్టం లేదు అంటే ఇష్టం లేదు అంతే. ముట్టుకోవద్దు అంటే ముట్టుకోవద్దు. చూడండి తెలుసు, మనం స్టాప్ చేసేది యాడ్ వస్తుంది. నాకు ఫస్ట్ వచ్చింది, మళ్ళీ నేను మీకు వస్తుంది యాడ్. ఇలా యాడ్లో వస్తే మీరు దయచేసి తీయండి. లేకపోతే వద్దు దయచేసి మనం చూస్తాం. ఇప్పుడు మీరు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. బాయ్ బాయ్ గాయ్స్.